นี่คือหุ่นของนางไอ่คำนะพี่น้อง นี่คือหุ่นของนางไอ่คำ อยู่บริเวณหนองหาน สกลนคร ตำนานผาแดงนางไอ่ หรือว่าเมืองพญานาคพี่น้องนี่ ตอนเช้ามื้อนี้พาเบิ่งนางไอ่คำ แล้วก็ผาแดงนางไอ่ได้ นี่คือภาพหุ่นของนางไอ่นี่ กับอันท้าวพังคีได้ นี่คือเป็นภาพของท้าวพังคีได้ นี่คือท้าวพังคีได้นี่ อันนี้คือนางไอ่คำได้ นี่ตำนานว่าไว้ว่า อันเพิ่นให้อันพังคีนี่แปลงกายเป็นคนได้ ขึ้นมาบริเวณเมืองขอม เมืองขอม เมืองขอมนี่มีนางไอ่คำได้งามๆ ในเมืองขอมนี่ เพิ่นได้ท้าวพังคีหรือว่าพญานาคนี่ เพิ่นขึ้นมาเห็นนางไอ่คำงามหลายได้ นี่งามหลาย เพิ่นก็มัก มัก มักพี่น้องนี่ จึงได้แปลงกายไปเป็นกระรอกเต้นเดาะเต้นดองอยู่ในอันหน้าต่างนางไอ่คำได้ นี่ นางไอ่คำก็เลยมัก อยากได้ อยากได้พี่น้อง อยากได้อันกระรอกน้อยตัวนี้ นี่ เลยสั่งให้อำมาตย์ไล่จับพี่น้องนี่ ไล่จับกระรอกน้อยนี่ แต่ว่าจับบ่ได้เลย ไล่จับได้ก็บ่ได้อยู่ง่ายๆ ก็เลยสั่งให้อันอำมาตย์ยิงพี่น้อง ยิงอันท้าวพังคีอันนี้ นี่ ถืกธนูหน้าหนองและอาบยาพิษพี่น้องนี่ อันตุยทันทีว่าง่ายนี่ อันเพิ่นให้อันท้าวพังคีลูกชายของพญานาคเมืองบาดาลได้ ประวัติเขาเจ้าเว้ามาได้ ในตำนาน ในตำนานได้ เมืองขอม เมืองขอมพี่น้องนี่ แล้วก็ได้ถืกยิง อำมาตย์ยิงตุยตาย ตุยอัน ตุยแล้วก็ เพิ่นก็ลูกน้อง เพิ่นก็ลงไปบอกอันเจ้าเมืองบาดาลได้ ว่าท้าวพังคีฮะถืกยิงตุย ตุยแล้วว่าซั่น ก็เลยยกไพร่พลขึ้นมาถล่มเมืองขอมของนางไอ่คำได้ นี่ สุดท้ายมานางคำก็ตุยนำกันได้ เหลือแต่ท้าวผาแดงเลย เจ้าว่าประวัติได้ ท้าวผาแดงก็ขี่ม้าหนี แต่นางไอ่คำนี่ตุยคือกันได้ นี่คือภาพประวัติของนางไอ่คำละนี่ ในตำนานเขาเจ้าเว้าขานมาได้ ผู้ข้าปานคำผสมเลย มาเว้ามาจาเนาะ มาถ่ายภาพเพิ่นแล้วก็มาเว้าเรื่องประวัติของนางไอ่คำ หนองหาน สกลนคร คือเป็นเมืองขอมพี่น้อง เมืองขอมได้ หนองหานเนี่ยเป็นเมืองขอมได้ อันยังอยู่ได้เฮือนซานเพิ่น เสาเฮือนเพิ่นก็ยังอยู่ได้ พุ้นละ อยู่กลางหนองหานพุ้นละ เขาเอิ้นว่าดอนสวรรค์ ดอนสวรรค์ นั่นแหละคือเป็นบ้านของนางไอ่คำ ตำนานมักสามเศร้าพี่น้อง มักแล้วบ่ได้ได้ มักแล้วบ่ได้ สามคนมักผู้หนึ่งได้ สองคนมักผู้หนึ่ง คือเป็นมักสามเศร้าพี่น้อง เลยบ่ได้กัน นี่คือตำนานนางไอ่คำละอันนี้